อ้าว กราบสบายดีเด้อพี่น้องทุกผู้ทุกคน มาแต่ข้างนอก สิมาเว้าอันนี้ สิมาเว้าคอมเมนต์อันนี้ ข้อยอ่านเบิ่งแล้วมันเป็นแบบตะหงิดตะหงิดนะนะพี่น้องนะ บ่แม่นว่าเอาคอมเมนต์ออกมาหากินดอก แต่บางเทื่อความคิดเรามันคิดแบบ ความคิดแบบบ่คือคนคิดนะนะ กินหมากตาลก่อน แกะหมากตาลก่อน แล้วคอมเมนต์มา เจ้าไปเฮือนหมู่ ไปกิน ไผสิว่า แต่เจ้ากะไปดุ ไปดุโพดว่ะ หอบลูกหอบผัวไปกิน เขาก็ต้องเสียเวลามาบริการ มาต้อนรับเจ้า เจ้าอย่าเว้าโพด หนังหนาแบบนี้บ่ สิไปกินของคนฟรีๆนะ เบิ่งหนังหนานี่ เบิ่งหนังหนากูซะก่อนเด้อ ไปเฮือนน้องเฮือนนุ่ง กูไปกูก็ซื้อของกูกินเอง กูซื้อของกูกินเอง กูก็เฮ็ดกินเองอีก ก็บ่มีผู้ใดมาบริการเฮ็ดให้กูกิน เด้อ หอบลูกหอบผัวไป ก็ไปเพราะหยัง ก็เพราะเฮือนน้อง จั่งไป เฮือนคนอื่นสูเห็นบ่ สูเห็นกูหอบไปบ่ เออ จั่งใด๋สิว่าอีกเนาะ เออ ไปเมื่อวานนี่อีก อันนั้นก็เฮือนหมู่เฮือนพวก คนเฮาคนลาวเฮาหาเด้อ เขามีหยังเขาก็เอิ้นกันกิน คนลาวนะ ก็ไป เฮ้ย มาเด้อ เฮ้ย มาเฮือนเฮาเด้อ เฮ้ย อันนี้นิสัยของคนลาว เขาบ่ได้เว้าบ่ได้โทษดอก เจ้าไปเฮือนเขา เขาต้อนรับ เขามาเฮือนเฮา เฮาต้อนรับ คนลาวเฮาน่ะ เขาเป็นแนวนี้ เด้อ เขาบ่ได้มาเว้าให้กันดอก ไปนำเทื่อสองเทื่อนั่น บ่ได้ไปนอนข้ามมื้อข้ามคืน ไปเฮือนน้อง ไปนอนข้ามมื้อข้ามคืน มันก็สิเป็นหยัง มันเฮือนน้อง แต่เวลาตะกี้เด้สะ น้องกูไปเด้สะ มันก็หอบลูกหอบผัวมันไปคือกัน เออ ไปมุกดาหาร มนเอ้ย บ่มีรถมาฮับเด้อ อภัย จักกะเอ้ย ไปฮับ กูก็บ่ได้ให้เขาเติมน้ำมูกน้ำมันให้กู เออ เวลากูบ่มี กูไปนั่งเล่นนำหมู่นำพวก ไปเล่นนำพี่นำน้อง กูก็อยากไประบาย กูก็อยากไปอันนั้นอันนี้ ไปนั่งเล่น ไปกินไปอยาก เว้ากัน เว้านัวหัวม่วนนำกัน แล้วสิว่าแนวใด๋ค่ะ ไปดุโพดก็สิว่า เอ้า ไป มันสิเป็นหยัง ไปเฮือนพี่เฮือนน้อง อันเว้า อันคำว่าเขามาบริการมาต้อนรับเจ้าหา เว้าผิดแล้ว บ่แม่นดอก บ่มีหมาตัวใดมาบริการกู กูบริการกูเอง บ่มีไผมาเป็นเจ้านายกู แล้วกูก็บ่ได้เป็นนายไผ จนเขาบ่ได้ทำการทำงาน ความเกรงใจเจ้าบ่ต้อง ความเกรงใจเจ้าก็บ่ต้องมีนะ อันนี้เขาชวนเจ้าก็หอบลูกหอบผัวไปทั้งวันว่าซั่น หมายถึงหยัง ไปเมื่อวานนี่บ่ หมายถึงเมื่อวานนี่บ่ ครั้งสองครั้งก็โอเค อันนี้เข้าไปกันทั้งหลัง กลับไปจนเขาสั่งจั่งเซาไปว่าซั่น คิดเองเด้อ ใหญ่แล้วว่าซั่น โอ้ย กูบ่คิดแล้ว ผู้ใดน้อสั่งกูน้อ มีแต่สูหั่นแหละ คอมเมนต์สั่งกูนั่น กูไปเฮือนคน กูบ่ได้ไปเอา กูบ่ได้นำความเดือดร้อนไปให้เขา กูไปเล่นเฮือนหมู่เมื่อวาน กูก็ซื้อข้าวไป กูก็ไปจกข้าวเฮือนเพิ่น ข้าวกูก็ซื้อไป เขากินแนวอยากแนวกิน สูกับเขาละเห็น เครื่องดอกเครื่องดื่ม กูก็ออกซอยกันกับเขาเมื่อวานนี่ กูบ่ได้ไปกินฟรีนะ ออกซอยกัน ไปกูก็เฮ็ด ผัวกูเป็นตากล้อง สูก็ว่าผัวกูนี่นั่งท่าแดกอย่างเดียว กูถามสูแน่ ถ้าผัวกูบ่ถ่าย สูสิได้เห็นภาพบ่ สูก็บ่เห็น แล้วก็บ่ต้องเว้าดอกว่าบักแมงดา แมงดาน่ะ กูกับผัวกูน่ะร่วมกันหาเงินนำกัน ซ่อยกัน นะ อันซาเว้า ถ้าอันบักแมงดามาเกาะกูน่ะ กูบ่ได้มีหยังให้เกาะดอก มีแต่หีหมอยกูนี่แหละ จะเกาะก็เกาะ นะ บ่ต้องมาบอกนะ การว่าคำว่าเกรงใจน่ะ กูน่ะเป็นที่หนึ่ง เขาพูดเกรงใจคนน่ะเป็นที่หนึ่ง เกรงใจเอาก็พอดีงาม บ่ด่า บ่ด่า บ่ด่าที่เห็นซุมื้อนี้กัน มีความสุข มีผล มีความสุข ผลทุกสิ่งทุกอย่างก็เกิดจากปากเจ้าทั้งนั้น บ้านก็บ่เหลือ รถก็บ่เหลือ ลูกก็บ่ได้ บ่ได้หยัง บ่ได้ไปโรงเรียนบ่ ความหมาย บ่เหลือหยังก็ซ่างดอก ยอมรับเบิดนั่นล่ะ เป็นเพราะปากก็เป็นเพราะพวกคอมเมนต์นำ บ่ได้เป็นเพราะปาก อยู่บ่ซื่อปาก ปากเจ้าของช่องบ่ด่าคนก่อนเด้อ บ่เว้าให้คนก่อน แต่พวกมือบอลมือแง่งน่ะ มันมักเว้า มักเว้าใส่คน ถ้าเห็นเฮาไปเล่นนำหมู่นำพวกนี่ ใจสิขาดดิ้นแผล็บๆ มื้อหน้านี่ไปอีก เดี๋ยวสิหอบผัวไปอีก หากิน หามีความสุข ตื่นเช้ามาไม่ทำอะไร มีแต่แดกแล้วก็นอน นอนแล้วก็แดก แดกแล้วก็นอน ว่าซั่นคอมเมนต์เช้า คนเฮาตื่นมาเขาก็แดกหั่นล่ะ บ่แดกประเทศเขาเฮ็ดหยัง บ่ อันแดกละนอน นอนละแดกหั้นนะ กูอยากถามว่าถ้ามึงบ่หาเงินน่ะ มึงสิเอาไสมาแดก มึงสิไปนั่งนอนแดกละล่ะน่ะ มึงสิเอาไสมาแดก ไผมันมาประเคนให้ กูอยากถาม กูถามความเป็นจริงน่ะ ผู้ใดมันประเคนให้มึง มึงนอนละแดก แดกละนอนหั้นนะ มันมีอยู่บ่สมัยนี้หั่น ถ้าบ่สร้างบ่หาน่ะ เว้าหยังน่ะ คิดก่อนแหน่ ก่อนคอมเมนต์ใส่คนอื่นเขานะ วันวันบ่ได้ทำมาหา ทำงานทำการ มีแต่แดกละนอน นอนละแดก ว่าซั่น โอ้ย อันน่ะคนรวย แต่คนผู้เขารวยเขาตื่นมาเขาก็ยังแดก เขาก็ยังกินก่อนละกาแฟแล้ว ระดับแรกเขาก็กาแฟแล้ว เขาก็กินก่อนแล้ว ก่อนที่เขาออกไปทำงานน่ะ คนรวยน่ะ เขาแฮงเฮ็ด ไอ้คนจนเฮาสิไปนั่งกิน กินแล้วนอน นอนแล้วกินน่ะ แฮงตายค่ะ จักสิเอามาแต่ไสกินถ้าบ่หา ยูทูบก็คืองาน งานก็คือยูทูบ งานเฮาเฮ็ดตัวใดเฮาก็ต้องเคารพในหน้าที่การงานเฮา ถึงคนอื่นสิมองว่าบ่มีค่าก็ซ่าง แต่อย่างน้อยเฮาก็ได้เฮ็ดงานในโตเฮา อย่างน้อยมันก็ยังได้รายได้อยู่ ถึงสิบ่ได้หลายก็ได้พอได้กิน ว่าซั่น ได้ซื้อข้าวสาร ได้ซื้อน้ำกินลงท้องลงไส้ ได้ไปหั่นมานี่ ก็งานยูทูบนี่แหละพี่น้องเอ้ย บักตาลหานี่แก่ๆนี่ค่ะเนาะ เว้าขึ้นให้คนหาประเคน บักไผมันมาหาประเคนข่อย กูไปกูก็เฮ็ด ไปเฮือนน้องล้างถ้วยล้างชาม กูเฮ็ดของกู กูก็ล้างของกู ถ้าน้องนุ่งมันสิอึดอัด เออ เอื้อยไปอยู่ไปอยากไปกินซั่นนั่นน่ะ มันอึดอัดน่ะ โอ้ย มันก็บ่ได้แล้วเนาะพี่น้องเอ้ย เออ คนเฮาเวลาเฮาบ่มีแบบนี้ เฮาก็อยากพึ่งพี่พึ่งน้องแหน่ เออ ไปนั่งเล่นนั่งลมกันแหน่ คนเฮา แต่บ่อยากให้ไปใกล้ไปคัดเลย มันก็บ่แม่นแล้ว ก็เพิ่นอึดอัดน่ะ ไผก็อึดอัดเบิดล่ะ มันบ่ได้ว่าแต่น้อง อัน บ่ได้ว่าแต่ข่อยไปหาน้อง คนอื่นมาหาข่อยมันก็อึดอัดคือกัน เฮาเว้าบ่ได้ คนเฮามันก็อยู่ได้ เออ มันก็มีหมู่มีพวก มีคนเว้า มีคนลม มันก็เฮ็ด เออ มันเฮ็ดนี่ เฮาเครียดอยู่ เฮาก็มีหมู่มีพวกนั่งลมนั่งตุ้มโฮมกัน เฮาก็มีแฮงใจ แม่นบ่ล่ะ ข้อยบ่เคยเด้อ สิไปว่าไปอยู่เฮือนคนไปกินของคนฟรีน่ะ บ่ จั่งว่ากินก็ เออ กินของน้องหั่น กินน่ะนะ ของน้องของนุ่ง ของแม่น่ะ กินน่ะนะ แต่คือเฮือนอ้วนน้อยนี่ บ่ ข้อยไป ข้อยไปกินของมันฟรีน่ะ มันเป็นไปบ่ได้ แต่ของมันกายข้อยก็ยังซื้อ เออ ข้อยสิบอกไปให้ ข้อยบ่เคยเด้อว่า เออ ให้เอื้อยฟรีเด้อ ให้เอื้อยกินฟรีเด้อ นี่บ่มีจักเทื่อ แม่นหยัง ขอโทษ ขอโทษให้หยัง ส่งเสียงดัง เอาละ ไปละพี่น้องเอ้ย